3วิธีประลองจำเรียงความรัดบีบพบลูกบีดเดอะเบสបាទសួស្តីបញ្ញរតបាទសូមស្វាគមន៍មកកាន់វគ្គដ៏អស្ចារ្យ Beat the Life សប្តាហ៍ទី4នៃកម្មវិធី Beat the Best ដែលជាវគ្គមួយដ៏អស្ចារ្យដើម្បីឈ្មោះទៅកាន់វគ្គចក្រាបរត់ Beat the Six អរគុណបញ្ញរតបើសិនជាគិតពីសវត្ថិភាពរបស់បញ្ញរតក៏ដូចទឹកដមសម្លេងបងក៏ដូចទូសុជនដែរចាប់អារម្មណ៍តាមរយៈវិទ្យាចាំកាលបន្ទងមកគឺដល់ជាងដូចបត់រដឿនមែនទេបាទបងបត់រដឿនសម្លេងដាក់មករកកប់បងព្រោះបងអូយើងគឺពេញចិត្តខ្លាំងមែនទេបញ្ញរតបើសម្រាប់អ្នកទាំងអស់ដែលបញ្ញរតបានចូលរួមប្រឡងប្រជែងជាមួយនឹងកម្មវិធី Beat the Best តែបញ្ញរតភ័យព្រួយបារម្ភបាទសម្រាប់អ្នកណាជាគេឬក៏វិទ្យាសាស្ត្រណាជាគេសិនជាគេវាមានចាត់គឺថារបស់ខ្ញុំភ័យអស់ហើយតែខំធ្វើអារម្មណ៍ពីការបញ្ចេញសមត្ថភាពឲ្យបានតាំងចិត្តខ្លួនឯងជួយបានទីបំផុតក៏រូបខ្ញុំបានទទួលលទ្ធផលល្អបានបន្តទៅវគ្គខាងមុខទៀតបាទបិទប្រចាចភ័យប៉ុណ្ណឹងចុះសម្រុំពាក់បិទប្រធានប្រហែលភ័យទៅលើទីនោះបាទគឺនៅតែភ័យបងព្រោះថាយើងត្រូវការស្ទង់ស្ទាបគ្នាបាទចាប់ធីមគ្នាជាទៅជ្រៀងក្នុងបត់តែមួយតង់តែមួយទៀតនៅតែភ័យទៀតណាបាទនៅតែភ័យជាចំគឺសរុបវគ្គទៅវគ្គនេះបញ្ញរតគឺភ័យរហូតបាទបងអត់អាចបោះចោលពីភ័យឬបានសោះបាទក៏តែទន្ទឹមនឹងភាពភ័យរហូតបងឃើញទទួលជ័យជំនះរហូតដែរបាទបងជោគជ័យរហូតបាទអរគុណតែសម្រាប់យុគនេះអត់អាចគេហៅថាភ័យបន្តទៀតបានទេព្រោះអីវគ្គនេះគឺទស្សនជនពិតជាសម្រាប់សំណងពុតដើម្បីគេហៅថាជ្រើសរើសយកបេក្ខជនណាដែលមានសមត្ថភាពពិតប្រាកដខ្លាំងជាងគេបាទ6នាក់ដើម្បីឈ្មោះទៅកាន់យកតំណែងស្រាប់ចឹងយុគនេះមានបានត្រៀមអ្វីពិសេសដើម្បីបិទយកបេះដូងរបស់ប្រជាជនរបស់គ្នាសម្រាប់យុគនេះគឺថាខ្ញុំតាំងចិត្តថាលែងភ័យហើយព្រោះភ័យយកទុកនៅផ្ទះបាត់ហើយអូចាក់សោទុកមកអត់ហ៊ានយកមកតាមទេចាក់សោទុកមកបាទបងហើយខ្ញុំនៅរៀនរកបទចម្រៀងហើយតិចនេះច្រៀងហើយនឹងកាយវិការធ្វើមិនកុំឲ្យភ័យពួយល្អបាទដើម្បីឲ្យទស្សនិកជននៅតែគ្រប់គ្រងរូបខ្ញុំបាទបន្តទៀតអូល្អមែនតើណាអព្ភច្រើនអញ្ចឹងបាទលោកពូទទួលបានចំណងអស់ហើយអាចឆ្លងកាត់ពាក់នេះឈ្មោះទៅកាត់ពាក់ប្រកបដោយប្រពន្ធ Beat the Six បាទអរគុណច្រើនបាទបងអរគុណច្រើនបងខ្ញុំបានឆ្លងកាត់វគ្គជាច្រើនមកហើយសង្ឃឹមថាយុគនេះខ្ញុំបាទនឹងធ្វើបានល្អពុកបងប្អូននឹងពេញចិត្តផ្ញើសាររូបខ្ញុំបាទបានបន្តទៅវគ្គពាក់កណ្ដាលប្រដេចរត់ជាបន្តទៀតBeat the Life សប្តាហ៍ទី4អូនឆ្លើយប្រាប់គេថាគ្មានសង្សារចុះបងគឺជាអ្នកណាបានជាជីវ៉ាអូនឆ្លើយបែបនឹងមួយភូមិមួយស្រុកសួរអ្នកណាក៏គេដឹងឬមួយក៏ទៅប្រលឹងចង់ធីបងចាំមែនទេសង្សាអូនក្រកាលិបមិនដល់គីឡូអ្នកមីបងក្រអូនឲ្យអែបគីនគ្មានសិទ្ធប្រឆាំងនឹងគេគីឡូគេធុញមានប្រាំងទ្រពធុនចាយមិនអស់ទេចង់បានអីក៏បានដែរអូនស្រវ៉ាគេព្រោះចង់សោយសុខបងមិនមែនជាធនីគឺសម្រាប់អូនត្រឹមសំបកខ្លួនអូនខ្វែងបេះដូងបងចោលលោថ្លោះលោប្រយ័ត្នគេបោកទឹកភ្នែករលោងតែបងសូមជូនបងឲ្យសំតាមបំណងថ្លៃបងមិនមែនជាធនីគឺសម្រាប់អូន
รมสมบอกลวนออนก็วันแบดองมองเจ้าโลดพลอโลดประหยัดเกบอกตึงไปในโรโลมตายบองสมจูนปอนออยสมตามบำนองทลายគេបានប្តីចិនថៃកូរ៉េធ្វើម្ដេចលួយគេពេញអេធីអអូនសង្កេបផ្សេងជីប្រេងគេទេមានគេចិញ្ចឹមកុំអស់សង្ឃឹមលួយខឹងនឹងបងធ្វើម្ដេចបងក្រត្រដល់ជូនីបានងីខ្វាំងព្រឹកលុយមួយសន្លឹករកបែកញើខ្នងហ៊ឺអាតាមគេមានគេមានឈ្មោះហ៊ូលັດតាភីបងខ្មាំងគេឬអូនបើបងអ្នកក្រខើញតំរីជុំកំចង់ជុំតាមតំរីគប់តាមគេអីបងសូមអង្គបងគ្មានរបស់ប្រែនប្រែនត្រប់គេអាកោតែចិត្តស្មោះសមិនក្រទេអូនសុភមង្គលមង្គលមិនឋិតនៅលើសំភិរិយទេអូនកុំយកគេប្រៀបធៀបនឹងបងលុយពូនលុយមើលបងគ្មានឲ្យទេមានតែម៉ែដូងអើសួរបងផងកុំតចិត្តចាអរគុណច្រើនរុនបញ្ញរតដែលធ្វើឲ្យបងប្អូនមកគាំទ្រពិតជាមិនខកបំណងទេចាជាពិសេស fan ដែលបានស្គាល់បញ្ញរតនៅក្នុងកម្មវិធីរបស់យើងអរគុណបញ្ញរតបាទនៅក្នុងយុវវិបានបង្ហាញសមត្ថភាពចប់ហើយមិនដល់ពេលបង្ហាញសមត្ថភាពចប់ហើយមុខអីស្មើអញ្ចឹងបាទគេថាបេក្ខជនយើងខ្លាំងខ្លាំងដែរបងអូចេះបុកពោះផឹបផឹបអាចូលយើងខ្លាំងណាស់យើងខ្លាំងដែរបាទខ្លាំងក្នុងចំណោមអ្នកខ្លាំងបងអូណែចឹងហើយតែសំខាន់ខ្ញុំសរសើរដៃគូខ្ញុំណាចាមើលឃើញបេក្ខជនមុខស្មើនៅពេលដែលគេពាក់ម៉ាស់អរេពេលគេពាក់ម៉ាស់ចេះពាក់ម៉ាស់ខ្ញុំឃើញបេក្ខជនខ្លះក៏ពាក់ម៉ាក់មុនពាក់ម៉ាស់ក៏ញឹមចឹងណាដល់ពេលគាត់គេពាក់ម៉ាស់បានទឹកមុខរបស់គាត់រៀងស្ងោតស្ងាត់មើលកៅភ្នែកអីចឹងណាអរគុណបញ្ញរតជឿជាក់សមត្ថភាពខ្លួនឯងថាខ្លួនឯងខ្លាំងក្នុងចំណោមសិចរបស់យើងបាទជឿជាក់ជឿជាក់50ហើយនឹងទុកឲ្យពុកម៉ែបងប្អូនជួយគាំទ្រ50ទៀតបន្ថែមមូលសោយអីក្នុងចំណោមសិចហ្នឹងយើងវគ្គបន្ទាប់មិនមាន6កៅអីមែនទេចាវគ្គយើងគេហៅថាប្រើប្រាស់ភាសាអង់គ្លេស bit the sick ចាបាទ bit the sick ហ្នឹងយើងហៅក្នុងចំណោមសិចកុំកាត់នៃយល់អីផ្សេងអត់មានកាត់ណាអត់មានកាត់ទេបាទឃើញសោយម្នាក់ឯងចាជិះសិចរបស់យើងចារបស់យើងឯងរបស់ខ្ញុំឯងជាចំណែកមួយអ្នកសម្របស្រួលកម្មវិធីអូបាទមែនទេពេជ្រភាមានអីតវ៉ាតាអឡូវ bit the sick ហ្នឹងបោះបោះពេញសភាដែរអត់ឥឡូវសួរខ្ញុំសួរម៉ាត់ហាបាទ bit the sick នេះវគ្គបន្ទាប់នេះបោះពេញសភាអត់ខ្ញុំកំពុងបាយអត់តម៉ាត់ដឹងឯងពោទីកោឆ្លោះជាមួយចាច់ម៉ាត់ហើយអត់ដឹងទេអត់ទេយើងពួកអ្នកដឹងទេរឿងរបស់ពុសុកមីសៅហ្នឹងអាបាទពួកយើងក៏ដឹងទេព្រោះរឿងរបស់ពុសុកមីសៅទេ sick ឬមិន sick អាស្រ័យទៅលើប្អូនអូចាមិនមែនអាស្រ័យលើខ្ញុំឯណាបាទហើយមិនមែនបោះខ្ញុំទៀតហ្នឹងហើយសិចហ្នឹងគឺប្អូនជាអ្នកបង្កើតបានតែខ្លួនឯងទៅអត់
สมัติเพียบไปอ่ะบานใหญ่เซ็ตนั่นก็บิดเดือดเซ็ตนั่งไออ๋อเนี่ยบิดเดือดเซ็ตแบบนั่งไอแบบกระดาษไปตรวจมันแมนเลือกยมเตะให้ก็แมนบอกยมได้แต่เจอบอกโอนโอนโยบานอัดกับไอ้นั่งอ๋อทำไมมันว่าอืมดิเธอท่านไงเธอมาประต่อเตี้ยต่อสมเจไปร้อนชื่อเจ๊ถ้าสมัติเพียบคนไอตัวตัวบานได้กับไอ้มุ้ยขนมจุ่มน้ำบิดเดือดเซ็ตชื่อเจ๊มองชื่อเจ๊จัดสปีรอยได้มุนนั่งบานหาอะไรหลายไงบ้าประตูไม่เคยมองชูคนนี้เหรอบ้าประตูไม่เคยมองชูคนนี้ตั้งมินล้างเนี่ยบางไงชูที่เตี้ยล้างที่เตี้ยได้บ้าก็จะสบายจัดสบายจัดเหมือนแทนบ้าอันไหนจังใหญ่ท่าอันไหนจังอันไหนจังใหญ่ท่าเอาแต่เคยพวกบองชูคนนี้อันไหนลายบองอัดช่างใหญ่ไอ้มันบองผงดาวเจนบีไอ้ใหญ่ท่าบองราศีมาจำได้ล้างเพียร้อยนี่ก็ได้สังคมล้างล้างแจ๊ออกก้นชนะแล้วไปให้เจ้าคณะกรรมการมาเยื่องกับบ้านเมื่อเคยปีจุดเด็กล้อหรือก็จุดเด็กฟักขาดคละเราบอกไปกับจุดมาเยื่องได้จังสมปดาวพิจัดนิโก้ออกก้นชนะปัญญรอดออกก้นปัญญรอดมาออกก้นบองเคยกาบอสไรบอชมีบอปัญญรอดแต่งปีบอดบันเหม็งสมเลงดอกอุ่นกับอาร่วมจมูกหนึ่งกายพเนจรสมอตรังรบปัญญรอดคือบองบานอินโจตะขนมบอชมีรบปัญญรอดคลังเหม็นแต่จมูกหนึ่งวิปโป้เป็นจัดได้มโนสินเจตนาในขนมนั่งให้บีบังแห้งปีเพียบชื่อจับให้บานใหญ่ปีสมเลงเป็นคือทั่วไออารมณ์บองตัวกับดูจิตุสนิกจนประกาศเชียนลงโลใจให้ในทั้งไงสายคือจิตทั้งไงบนในสิกระได้สลายจังบองจังส้มก็ได้สลายปีบองโอนตั้งอ้อจูนตัดดาวปัญญรอดในขนมดิตรายนี่ให้สมจูนโปตัดดาวดิตรายนี่ปัญญรอดนั่นตัวบานกาความโปรยอย่างชราปีบองโอนตั้งอันนี้ว้าวปัจจุบันได้เป็นเต้นใจนิโก้เอาคนเชิญนะมันจบใครสายจิตใครติดเวียนสิกระได้สลายเทียดนะขยมโดยคณีได้บ่ามันนี่สลายปัญญรอดได้อินโจไปดงกว่าเริ่มวิ่งหัวพลังเอาจริงมาวิ่งคืนนี่อย่าเลยขอบคุณนะชีวิตตอนเทศกาลอยู่คืนมีใจปิดสพีชีวิตสู้มองจังยิ้มสู้อ่อนแต่สาวกับปัตตังบองแต่เวียนคำมันเฉาเนี่ยแต่ได้สาวแต่งงานนี่บองดูชิมบองสงสัยบองไงได้ดำดำจุ่มลูกมาจุ่มบองรัสซี่มาเจ้าอ่อนจ้าโอเคเอาเลยโจมาวิ่งประวัลอารามยังมาวิ่งกับปัดอุ่นมีสมเลงละอ๋อสมเลงได้สมูทสมเลงได้เชื่อแจ๊ะให้ไว้ได้สำคัญได้อุ่นปลาปลาสมเลงนี่คือการไต่ละอ๋อแมนเทนปีมือสัปดาห์ไต่มือสัปดาห์มันได้ไว้ได้จ้องสนมปอมมีแต่มวยบ้องเธอตัวสกอตบอดคลาสไรต์เตรียมตีอ๋อคลั่งแมนเทนมันได้การสไรต์คลาสเนี่ยคลาสตะกดสไรต์ตะวิอาจนั่งแกให้ตะจั่งตะจีบานมันได้เลือกร้อยเปอร์เซ็นต์กระตาสไรต์นั่งวิ่งบอกแล้วนั่งว้าวเฮ้ยยืนกับว้าวได้บ้องอะไรสิยืนว้าวมีสตุนบ้องยืนมาเอาไวอ่าจ้ะนะโอนจมูกนังเอ็นไทยกับพี่เวียบุญโอนเจียเวียจะบิดเดือดเทมอ่ะวันนี้ไวขึ้นเนี่ยแต่ดาวขึ้นเนี่ยช่วยขึ้นเนี่ยดาวเลยนี่เหม็นทอมมาได้เลยแต่ดาวมันเยอะแต่มันเนี้ยมันเนี้ยเตี้ยจังวันนี้เธอแต่ปรังไอ้แมนเทนให้เอาไว้ได้พิเศษช่วยไปชนะโอนปังแต่เลยบองโอนปกไม้แต่งออตูเตียงโปรตีเอาคนจะได้สังคมแต่เอาดูแต่ตัวบัพพญาศาสตร์เชิญจ้ะเอาคนจ้ะเอาคนชนะจิบันโตสมช่วยกับเราอยู่บอลพิจัดพรสเลยคุยจิมิบซูจ้ะเอาคนจิมิบซูรอดจ้ะรอดการใหญ่บ่รอดมือตึกเศร้าอีปัญตากับบ่สระอักษรได้สำเร็จไงกับบ่สระคือคลังมีกำลังมี power ต้องพลวนจ้ะว่าการใหญ่บ่รอดสระตึกอีกเศร้าเรื่องโดยที่มันซื้อจะอัดเซอร์ฟาวด์ได้บองบองราศีก่อนใหญ่ฉันปัญตากับบ่สระคือหล่อมีกำลังเป็นได้มาดองจ้ะให้บองก่อก้นสำหรับการคัดคำปรังปรายเดบ่รอดตั้งปีสัปดาห์บิดเดชายละโหดมาดอแวะบิดเดลายสัปดาห์ที่บูนในยังบานกายปลายคุณไอชราจ่าไปผู้ทายยังเบียนเป็นยืดซาชนนะเอาไปกระชนว่ายังตั้งปีมูลมาดอละโหดมาดอเหล่านี้คือพลายพลายบรรทายรถเฟอร์บานละอกรุบเป็นยืดซาต่างอ้อไตแต่คัดคำปรังปลายทัวอย่างนั้นไอคุณไอนั่งละอปีมือแวะตั้งมือแวะเดลายในครั้งสัปดาห์ทำไมนี่จ้าคือการบอสไลบอรอดก่อนละอ่อนปันใต้ขอบองจองสนมปอนติกไปคลาการสไลบอยเยิ้งออยประหยัดติกน่ากันหลายเศษจะผัวถ้ากับออยกลมหกเปกปันใต้จีร่วมคือรถทุบานละอ่อนแมนแตนน้องดิตรีนิงจ้ามองสมจุนปอออยรถตุบางกากองตัวอย่างจะรับบิบบอมโอต่างอ่อนคณีนะอักุนจ้าอักุนจ้าอักุนจ้าจุดต่อที่สุขการยุคือปิจัดชนสุวรรณรีอักุนอักุนรถอักุนสำหรับไงนี่ตัวบาทไงนั่นคือสตาชื่นคลั่งตั้งผมใบรูปทั่วการประกวดประชันคณีดำใบเชียนตะดอลเวียสัปดาห์คอยเวียบิดเซ็ตสมัยไงในรถตัวบอชิมิงถึงปีบอทนี่คือถ้าเธอกระดับเตียบอสมลิงมารถมองแต่ซาตายืงคือมาแบบหนึ่งสมัยแต่ประลองเวียดับบงก็ยืงยอดบอชิมิงตัวมันลงแบบหนึ่งได้แต่สมัยบอทไงนี่คือถ้ารถสัปดาห์นี่คอพิสัปดาห์มุนมุนเหียงทะเลสูนตีสมัยพลุนไอ้บองสตับมือแต่นะนั่งไงกะไหลมือฉนุนกะลุกกะแหลมกะไหลมือฉนุนยังจอดดอสตับแต่เหียงเพลียวกับตัวอินติ๊กอินติ๊ก
สมัยบ้องระบติมวยแต่ตะเพระบติปีโอเครอเธอมานหล่อบ้องเชื่อใจทางไงนี่รอเถียงเกฮายตาทะเลสู้หุ่นยีปีเนจมีงะอ๋อกำลังติดสมัยคนไอ้มือแต่กายคนไอ้บรอดบ้องดังทารอเถียงเลยเว้ยติดในขนมไงดีตอลแต่รอเนื้อแต่ทเวบานหล่อพิคบักคัดของบอดจมีงบอดนี่มีนบ้องเคยแบบนั้นบ้องเจ็บแบบนั้นแต่เนี่ยได้วินิจฉัยในขนมสัปดาห์นี้ถ้าตารถอัดกระต้อตัวมุกติดบ้านหรือมือกอดนั่นคือจิตตุสเนกจุนมีแต่เปี่ยจุนโปตามมาเต้ถ้าดอลไปกจุนแต่คลั่งคลั่งโดยจิรวัตรในขนมแหวนนี้จุนโปเอาชกใช้ถ้าดอลแหวนกระต้อเตียดออกกลอนออกกลจ้าออกกลฉะนั้นถ้าดอลขณะกรรมการแต่งบูรุษในบ้านพอดอลจีคอมเมนต์จุนถ้าดอลไปกจุนเรือนปัญญรวัตรโดยฉะนั้นจิการกับสมกอดลอบมพอดการแต่สิกจุนสมมันเจาะพงได้ท่าไปกจุนเรือนปัญญรวัตรในขนมดิตรีนี่เหล็กโกนสมกอดขนมดอกกอดคือเหล็กบุ้นสมเตรียมตุลซับบะซึ่งจิลุกเนี้ยมันจ้องไอปัญญรวัตรจะเจนปีกรรมวิธีแต่งสาวสดายจ้าออกกลฉะนกรรมวิธีประลองจำเรียงความรักปีพบโลกปิดเดอะเบส